ఇప్పుడు మనం నరసాపురం స్టేషన్లోకి ఎంటర్ అవుతున్నాము. కొత్త స్టేషన్ బిల్డింగ్ అది చివరి ఉంది కదా అది. ఇక్కడ గేట్ ఉండేది, గేట్ తీసారు, చిన్న సైజ్ గోడ కట్టేశారు. ఇక్కడ తాడేపల్లిగూడెం టవర్ కార్ ఉంది. సూపర్. ఇందాక చూసారు కదా, మౌలాలి నుండి ట్రాన్స్ఫర్ చేశారు విజయవాడ సిటీకి. మొన్న వీడియోలో చెప్పింది కదా, ట్రాక్ వర్క్స్ వీడియోలో ట్రైన్స్ ఈ సిగ్నల్స్ వరకు వస్తాయి, ఇక్కడ నుండి ప్లాట్ఫామ్ లెక్కలోకి రాదు, లోకో రివర్సల్ అవుతుంది ఇక్కడ. ఇంజిన్స్ ఏమైనా ప్లేస్ చేసుకుంటే ప్లేస్ చేసుకోవచ్చు ఇక్కడ. ఒక ఇంజిన్ లోకో రివర్సల్ అవుతుంది. అటు సైడ్ అయితే 3 ఇంజిన్ల దాకా ప్లేస్ చేసుకోవచ్చు మూడో ప్లాట్ఫామ్ మీద. ప్రమాదకరం. Do not detrain or entrain while the train is in motion. రైలు బండి చలనంలో ఉండగా దిక్కగాని ఎక్కుటగాని చేయుట ప్రమాదకరం. Do not detrain or entrain while the train